안녕하세요. 나래트럭 대표 백지만입니다. 오늘은 날씨가 많이 좋아졌습니다. 날씨 많이 풀렸고요. 어제가 입동인 걸로 알고 있는데 겨울철 건강 주의하시고 감기 조심하셨으면 좋겠습니다. 오늘은 아침 일찍 화성 차고지에 와 있는데요. 엊그제 접한 영업남바 사기건으로 직접 빨리 동영상 올려드리고 주의하실 수 있는 부분이 있으면 주의해야 될 것 같아서 급하게 동영상 찍고 있습니다. 이거 유튜브로 올려드릴 거고요. 제가 일전에 이 유튜브 내용들 중에도 영업남바는 권리금 계약이기 때문에 항상 유의하실 부분, 주의하실 부분을 꼼꼼하게 체크하시면서 거래를 하셔야 된다는 내용 말씀드렸는데요. 이번도 그거랑 비슷한 사례입니다. 저희 사무실에서 일어난 사기건인데요. 항상 영업남바는 말씀드렸다시피 권리금에 대한 계약입니다. 차 같은 경우는 명백히 차가 이전이 되는 거기 때문에 명백히 사기로 치부가 되는데, 이 영업남바 관련해서는 사기를 당한 사람도 사기를 치는 사람도 명백한 게 없기 때문에 조금 주의하실 부분들이 굉장히 많습니다. 사례를 잠깐 설명드리겠습니다. 엊그제 직접 접한 사례입니다. 내용을 잠깐 설명드리면, 영업남바를 가지고 계시는 분에게 영업남바를 중간에서 거래를 해준다는 브로커들이 있습니다. 인천에 사시는 분인데요. 제가 이름은 거명할 수가 없어서 직접 거명할 수가 없고 여자분이었습니다. 그 여자분이 중간에 중개 역할을 한 거고, 그 중간에서 이분이 영업남바 값을 다 취하고 소비자한테 다 취하고, 그 취한 부분을 영업남바를 매매하신 분한테, 양도하신 분한테 잔금을 다 치러줬어야 되는데, 계약금과 중도금, 나머지 지금 2건이었는데요. 나머지 건에 대해서는 잔금이 치러지지 않고 잠적을 한 상태입니다. 계획적인 사기라고 볼 수 있는데요. 그래서 오늘 날짜로 저희 직원이 고소를 하러 들어갔습니다. 고소를 하러 직접 들어갔고요. 이 내용들이 어떻게 판단이 돼서 결과가 어떻게 나올지는 사실은 저도 장담할 수 없고 미지수입니다. 어떻게 나올지는 제가 나중에 동영상 또 올려드릴 건데요. 애매모호하다 보니까, 이 법령이 애매모호하다 보니까 이게 어떤 사기로 이루어질지, 어떻게 형이 집행이 될지, 그리고 법원에서는 어떻게 판단할지 사실 쉬운 문제가 아니라서 이건 나중에 결과 나오면 직접 설명드리겠습니다. 그리고 중간에 잘못했던 것이, 이 거래하는 과정에서 사실은 저희가 항상 말씀드렸다시피 양도 양수에 대한 접수 그리고 허가증이 나오는 기간이 한 일주일 정도 걸리는데요. 매도인 입장에서는 접수증이 나오면 완납이 이루어지는 게 맞습니다. 남바를 팔 때 계약금 쪽으로 일부 주고, 맨 마지막에 양도 양수하는 과정에서 매수인 인적사항이 기재된 인감이 발행이 됨과 동시에 저 같은 경우는 완납을 진행을 해드립니다. 영업남바에 대한 것에 대한 완납을 다 진행해드리고요. 그래야지 남바를 파시는 분이 안전하게 거래가 됐다는 걸로 확인하고, 접수하는 과정에서 문제가 발생하면 대중교통과에 전화해가지고 이 남바 자체가 돈이 거래가 안 됐다고 취소할 수도 있습니다. 그런 사례도 직접 있었고요. 그리고 남바를 다 가지고 접수한 상태에서는 완납이 이루어져야지 양도하시는 분한테도 안전하게 거래가 다 되신 거라고 볼 수 있을 것 같습니다. 돈이라는 게 다 치워지면 본인은 안심하셔도 되니까 그거는 상관이 없을 것 같고요. 영업남바를 매수하는 입장에서도 접수증이 나오고 허가증이 나옴과 동시에 완납을 진행하시는 게 맞습니다. 그렇게 진행이 대부분 통상적으로 이루어지고 있고요. 근데 이번 사례 같은 경우는 양도하시는 분은 통상적인 계약으로 계약금을 받고 매수인 인적사항 기재된 인감을 띄워주면서 완납을 못 받았습니다. 그동안 거래하셨던 브로커, 중간 브로커가 지금 사기를 친 거기 때문에, 이 중간 브로커가 착복해서 소비자한테 돈을 다 받았겠죠. 물론 돈을 다 받은 상태에서 이쪽에 완납 정리를 안 하고 이전을 다 한 상태입니다. 그럼 이 부분에 대해서 가장 이슈는 영업남바 금액이 이 브로커한테 다 치루어졌냐도 문제고, 정상적으로 통상적으로 이루어지는 과정에서 금액이 이루어졌냐. 만약에 가령 2천만 원짜리 영업남바였으면 계약금 500, 중도금 1,000만 원 이루어진 이후에 잔금이 다 이루어졌어야 되는데
아마 소비자 쪽에서도 조금 더 달콤한 유혹, 그러니까 시세대로 정리가 안 된 금액, 가령 2천만 원의 남바 시세라고 보면 뭐 1,900이든 1,800만 원에 이 남바를 매수할 수 있게 해주겠다라는 중간에 브로커, 이 브로커 역할이 어떻게 했는지 일단 경찰서에서 확인을 해야 될 것 같습니다. 그런 과정이라면 분명히 이것도 시세 대비해서 너무 낮은 가격에 샀다고 하면 이것도 어떻게 판단을 할지는 모르는 겁니다. 그래서 이게 남바에 대한 취소도 이루어질 수도 있고 사기건으로 연루가 될 수도 있는 겁니다. 그래서 조서를 꼭 받으셔야 되는 상황이에요. 본인은 그런 의도가 분명히 아니었음에도 불구하고 이게 법적으로 공방이 이루어지면 분명히 문제가 될 수 있는 거니까 깨끗한 거래가 가장 중요합니다. 깨끗한 거래가 가장 중요합니다. 그래서 지금 오늘 날짜로 지금 고소가 진행이 될 거고요. 그 진행 과정에 대한 부분은, 결과에 대한 부분은 제가 직접 동영상 한번 올려드리도록 하겠습니다. 항상 주의하셔야 되는 문제니까 꼭 체크하셨으면 좋겠고요. 정말 저는 이제 일선에서 필드에서 일을 하고 있지만 빈번히 이루어지는 사기들이 굉장히 많습니다. 갑작스럽게 자기 돈을 필요해서 횡령하고 유용하시는 분들이 많으니까 웬만하면 저도 저를 믿고 해주시는 것도 좋지만 사무실에서 직접 내방해 주시고 제가 어떤 일을 하고 있고 어떻게 사업자를 내고 있고 이런 규모에서 일을 하고 있구나, 그냥 중개만 하는 사람이 아니구나, 그런 부분을 체크하셔야 되는 게 분명히 맞을 것 같습니다. 그냥 이 사람 보고 그동안 거래해왔으니까 잘 해주겠지 라는 판단은 사실은 요즘은 이 거래에서는 안 맞는 것 같습니다. 그러니까 항상 이 거래 자체가 명확히 중고차만 거래하는 거래면 문제가 되지 않을 수 있습니다. 근데 이게 항상 서두에서도 말씀드렸다시피 권리금 개념에 대한 거래이고, 그리고 명확한 계약서 자체가 인정이 되는 거래가 아닙니다. 그래서 경찰서에서도 그리고 법원에서도 어떻게 판단이 될지 모르는 거고, 지금 이 사기건에 연루되신 분도 몇 명 계시는데 그 중에 몇 분은 나는 한번 해봤으니까, 해봤더니 법원에서 사기로 인정이 안 되더라, 그래서 나는 돈을 못 받았다 하시는 분도 계십니다. 실제로. 그러니까 이 거래에 있어서 분명히 시세대로 사갖고 정확한 업체에서 거래하시는 게 분명히 맞는 것 같고요. 그 거래에 있어서 꼼꼼히 챙기셔야 될 분은 분명히 소비자라는 거, 그리고 매도인, 매수인이라는 거, 그 중간 브로커, 저도 중개인 역할을 하는 겁니다. 분명히 양도 양수에 대한, 영업 남바만 거래하시는 거면 양도 양수에 대한 중개를 하는 겁니다. 그 브로커에 대한 뭐 인적 사항이라든지 영업을 하는 규모, 그동안 해와졌던 거래 사례들, 이런 것들 꼭 확인하셔서 직접 본인이 매입을 하고, 그리고 매입했던 차량 남바에 대해서 정확하게 이 사람이 직접 사고 판매하고 진행이 되는 건지 정확하게 확인하셔서 거래하시는데 유의하셨으면 좋겠습니다. 중요한 내용들이 갖고 오늘 동영상이 좀 길어졌는데요. 하여간 이슈는 정확한 업체에서 거래하시는 게 가장 중요하다는 거 참고 꼭 하셔서, 이게 본인이 연루 안 된 거는 상관없습니다만 경찰서를 오가고 진술서도 써야 되고 이것저것 일이 너무 피해 아닌 피해가 많이 이루어지고 있습니다. 깨끗하게 거래가 끝나면 끝나는 건데, 나는 열심히 일을 할 목적으로 이 남바를 구입하는 건데, 결국에는 이 남바를 취득하신 분들도 결국엔 경찰서에 조서를 받으러 가셔야 되거든요. 참고인 조사라도 받으셔야 되는 부분이니까, 물론 지금 그 매수인 상황은 모릅니다. 제가 그분도 연루가 돼 있을 수도 있어요. 근데 이제 절차를 보니까 진행 사항을 제가 꼼꼼하게 봤더니 그 매수인 쪽에서는 연루가 된 것 같지는 않습니다. 근데 이제 거래 금액에 대한 부분이 너무 싸게, 형편없이 싸게 거래가 됐다고 하면 연루가 될 수도 있습니다. 본의 아니게. 그런 것도 좀 주의하셔야 될 것 같고요. 요번에 사례는 인천에서 거래하시는 분이었는데 수원에서도 그런 일이 있었고, 하여간 영업남바 거래하시는데 꼭 유의하셔서 웬만하면 직접 내방하시고, 원래 대부분 찾아가서 계약서 쓰고 잔금 치르고 계약금 치르고 뭐 하거든요. 근데
웬만하면 첫 거래 시에 꼭 한번 그 업체 확인하시고, 미심 적으시면 신분증 뭐 이런 걸 좀 다 받으세요. 사업자라든지 이런 것들 좀 다 받으셔가지고 기분 나쁠 일은 아니거든요. 사실 이거 믿고 한다는 거는 사실은 처음 보신 분들이고 처음 거래하시는 분들 어떻게 믿고 하겠습니까? 그런 것들을 좀 받으셔도 조금은 더 안전하지 않을까 싶습니다. 계획적으로 한 거는 막을 수는 없지만 그래도 돌다리도 두드려가면서 뭐 걷는다고 하지 않습니까? 서로 믿는 거래를 해야 되는 게 맞지만, 처음 보신 분들이고 처음 거래, 대부분 영업남바 하시는 분들이 뭐 첫 거래하고 그 이후에 서로 안부 전화하면서 이제 내용들 살피고 또 파시는 경우도, 팔 이후에는 뭐 안부 전화하는 거지 계속 이 영업남바가 계속적으로 거래되는 건 아니거든요. 그래서 항상 유의하셔서 꼭 살핀 상태에서 거래하셨으면 좋겠습니다. 여기까지 나래트럭이었고요. 나래트럭은 영업남바 매매 전문, 바가지, 크레인, 그리고 중고차, 화물차, 그리고 승용차도 하고 있는데 모르세요. 승용차도 하고 계시냐 이렇게 물어보시는 분 많은데, 승용차도 성실하게 거래할 수 있으니까 언제든지 문의 주시면 최선을 다해서 진행해 보도록 하겠습니다. 여기까지 나래트럭이었습니다. 감사합니다.